痛奶超甜嘅椰子鸡，靓靓雪花肥牛，飞围腊味饭，唔错唔错。Hello， 我系天空妹啊，今次朋友带我嚟食椰子鸡，就系呢间四季椰林啦。里面嘅装修咧几靓下，轻奢风，每个座位咧都非常阔落噶。当然就嗌佢个招牌椰子汤底啦。呢盘雪花肥牛好好味啊，性价比高。个椰子汤底真系超甜啊！再叫咗一个煲仔饭，几好食，不过饭焦就好似唔系好多。今次系我第一次嚟食椰子鸡啊，用餐嘅感觉都唔错啊，因为地方都好阔落，系咪装修过呢？知道嘅朋友咧，欢迎留言话我知道。中意我条片嘅朋友，欢迎留言赞好分享，记住订阅埋我嘅频道，揿埋个钟仔，下条片再见啦，拜拜。